พุ่น เจ้าสิปล่อยตายอยู่เขาวงกตพุ่นล่ะ หมอลำหมู่อีหลีติเด้ แต่อีหลีน่ะนะ ไผสิปลอมเป็น โอ้ย ไปตัดผมหน้าได้ล่ะหนู มันคือบักโจกซิ่งหรืออีปอบมึง ขอเบิ่งหุ่นนางเอกคักๆ เลยครับ บ่เคยเห็นจักเทื่อ โอ้ หุ่นนางเอกไหม เป็นจังได๋ 15 15 15 หมดต้น สวนสัตว์เพิ่นน่ะ สูตรปุ๋ยครับ พี่น้องบ้านน้ำไส้เอ้ย พี่น้องน้ำพองนะ มาเบิ่งซอยกันเด้อบัดนี้ เบิ่งอีหยังอีก อีห่าเนี่ยมันคือตุ๊กตาแต่งแก่ เพิ่นว่ากูคักเนาะ เออ ม่วน โอ้ย อีนี่เห็นเรื่องบริการสร้างเลยครับ เอาคนจ้างสร้างมันมาซะสิเร็ว ปากมันกว้างเป็นตะโมปูนดี โอ้ย มงกุฎไปใส่กับงามเลยดอก โอ้แม่เนาะ อีห่านี่ใส่แล้วมันคือจอมเมี่ยมอยู่วัด มึงแย่งมันกระจก มึงจะแทบเอาเยี่ยนนี่ หัวมึงแย่งแหลมจนโลดคือปลายเมี่ยมคักตัว อันนี้แหละเขาใส่แบบบัวผันนี่นะมึงเคย โอ้ ไม่กินเขาได้อะไรมาแรกเลย ตำบลค่ะ โอ้ย เอาปนบ่รอบกับแกงเห็ดไปรอบกูว่า เอาคือสิฮู้ว่าเขากินข้าวกับแกงเห็ด อยู่เบื้องหน้ามันคือคนเบียร์เห็ดแท้เลย เฮ้ย เมื่อกี้นึกว่าเป็นเห็ดบวกตามห้าง โอ้ย พระเอกที่เขาก็ปิ้งหมูเด้อเท่านั้น เอาคือสิฮู้ว่าเขากินข้าวกับปิ้งหมู หน้าเราแดงคือหีหมูขึ้นเลย อีห่าเอ้ย อีเสียบ่ซื่อสดเอ้ย เป็นหยังเสียบ่ซื่อสดน่ะ เสียดาว เป็นหยัง ผู้ที่เอาหมูแหม แม่เจ้าภาพ แม่ผู้ใดมาสีเขาบ่แม่นย่าม บ่แม่นสีเขา อีหยัง อ้าว อบต. เพิ่นอิ่มหลาย เพิ่นก็เลยนอนโกน ว่านอนถึงหันหมอลำบ่ได้ว่านอนโกนอยู่ มันบ่แม่นนอนโกน ดูโกนไม้จังซั่นเด้อ โกนอีหยัง นอนโกน โอ้ อยู่มันปั๊มสะอื้น อย่าไปทวงเพิ่นเดี๋ยวเพิ่นหลับอยู่หั่นล่ะ สิลำแบบใดล่ะค่ะ แม่เจ้าภาพมาจังสิบ่ เออ บ่ยากจังเวียน เดี๋ยวข้อยเป็นเจ้าภาพ ข้อยสิแบ่งเวลาให้ลำ ลำคนละ 2 นาที โดยฟังเสียงนกหวีดจากข้อยเป็นหลัก ข้อยเป่านกหวีดปิ๊ด หมอลำหมู่ลำ ลำหมด 2 นาที ข้อยเป่านกหวีดปิ๊ด หมดเวลา หมอลำหมู่ต่อไป หมอลำซิ่งลำ กลับไปกลับมาคนละ 2 นาที จนซอดแจ้งโคโล เข้าใจกติกาเนาะหล่าเนาะ เข้าใจเป็นจำนวนมากค่ะ เอาต่อไป ฟังหนึ่งหมอลำหมู่ลำแล้วแม่นบ่ จ้า เดี๋ยวหมอลำซิ่งลำ อ้าว ฟังเสียงนกหวีด ถามม่านไปดูเนาะ ทุกมื้อนี้ต่างเก่าเดิมนะ พระศาสนาที่มาส่งผม มาส่งเขาพาที่มาส่งพันบาท ส่วนเอาบุญมาแล้วนะแม่คอยมีบ้านคอยมีตาย เศร้าเฮ็ดหยัง บ่ทันได้พอ 2 นาทีอยู่ นกหวีดก็บ่ทันได้เป่า ฉันลืมบ่ายคู่ เฝ้าเฝ้าเนี่ยอยู่บ่ไหวมันก็บ้านเนาะ เอาก่อนอื่นก่อนไป ก่อนสิไปหน้ามาหลัง ขอไหว้พ่อไหว้แม่ไหว้พี่ไหว้น้อง ชาวบ้านวังไชยสะก่อน แล้วก็บ้านใกล้ชิดติดเที่ยงที่จริงคนก็สิหลายกว่านี้แหละครับมื้อนี้ แต่ว่าซุมหนึ่งขี่รถมาพ้อเขาล้อมสังกะสีก็เลยขึ้นเนี่ยพอนะ เฮ็ดบุญ เฮ็ดบุญ หา เฮ็ดบุญ ทำบุญยุติภาพ คนละคนมาสั่น ธรรมดาละหาเบิ่งแต่บ้านอื่นบ้านเจ้าของบ่จ้างเที่ยว 8 ปีเนี่ย เอาให้พ่อให้แม่พี่ไปร้องมาเบิ่งมาร้องมาลำมื้อนี้อยู่ดีมีแฮงอยู่แดงมีฮี คันว่าผู้ชายก็ให้มีเมียผู้ดี พี่ต่อกระสอบมันจะได้ผู้ชอบ เพราะว่าผู้แพ้ก็ได้ทางได้แท้อยู่ได้ปันหำตากเด้อ มาให้พรดี แล้วจะมาพุทธรัตนัง ธัมมรัตนัง สังฆรัตนัง อีรจนา ขอนี่บ่พอใจไปยิ่งนัก ขอจะมึงเอาผัว เรามาปกครองบ้านปกครองเมืองแทนพ่อ มึงสิเอาบ่ ลูกยังบ่ทันเอาเพคะ ขอเอาบ่ได้ ขอเอาพ่อบ่ยอมเด็ดขาดเลย พ่อนางเอ้ย มาลำซิ่ง ที่จะเต้น นี่เราบอกไปนะ ขอแจ้งกับหมอลำหัวมันจับต้องอะไรไป อีรจนา เพคะ มึงได้ยินบ่ ได้ยินอยู่ ได้ยินหยัง ได้ยินวอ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 น ปากคนนี้ตับมึงเอ้ย มึงจะมาลำนำกูแม่มันจังได้ กูเป็นหมอลำซิ่ง มึงเป็นหมอลำหมู่เลย ลำไผลำมัน มึงเข้าใจบ่ ว่าฝึกพ่อฝึกแม่มึงแท้ ฝึก อสม. บ้านวังไชยอีปอบ เขาคือสิมา อสม. บ้านวังไชยเพิ่นฝึก เฮ้ย กูฝึกได้ ดีใจว่าสั่นได้เป็น อสม. ใหม่ๆ ไปรับตำแหน่งมา บ่กล้าย่างแฮงเด้ เป็นหยังล่ะ ย่านตำแหน่งเสียด บาดนี้ไปอบรม บาดนี้หยอดน้ำยุงลายบาดนี้ เออ เออ โอ้ย บอกความปึกของมันอย่างหนึ่งกับพ่อก็ต้องเว้าหลายคน เออ ผู้ใดน่ะปึก ไปขวมน้ำซื่อๆ นี่เสียเงิน 5,000 เอาขวมน้ำยุงลายเสีย 5,000 เออ ไปขวมนี่ท่าใด เอา บ่เสียจังได๋ ในโจกน้ำกับมีแข้วปลอมเขาอะ แล้วเอาแข้วปลอมแช่ไว้นะ เทกคือไข้ตัวเทกลงโถส้วม เอาขึ้นไป มึงจะมาสวนกูแล้ว แต่ผู้ว่าบาดนี้แซวกู กูบ่สูนแพงกว่าเด้อ เขาแซวอีหยังคือสิสูนเท ฉันขี่รถมาจอดหน้างานนี่ ขี่เขามานี่ ผู้ว่าห้าคนหกคนมันออกไปเจ็ด แต่มันดูถูกฉัน เอา มันว่าจังได๋ มันเป็นตาเครียดขนาด โอ้ย มันว่าเย่ๆ เจ้ามาคืออีแพ้วพราวจังไง เออ เห็นเขาแซวอีแพ้วพราวไปเครียดหาซะแตกใหญ่ เนาะ บางเว้นกูไปซื้ออูเพียนะ พะเยนึงแล้วยังท่วงกูคักกูแน่ ท่วงว่าจังได๋ ป๊าด เฒ่านี่คือพยาบาลฟินแลนด์แท้ แม่นอยู่ พวกเขาท่วงอีพ่อน่ะ เขาแยกมาพ่อหล่ายืนอยู่ เขาก็ลาดท่วงหล่าเบิดทิพย์ หล่าก็นั่งมาเครียดให้เขา เอา เขาท่วงหล่าว่าจังได๋ เขาท่วงหล่าว่าคือน้องอุ๋งอิ๋ง โอ้ย โอ้ย อีห่ามึงเอ้ย อย่ามาอุ๋งอิ๋งทีเดียวมึงหนักกว่าอีอุกอัง แม่นอยู่ อันนั้นก็ฟินแลนด์ นี่ก็อุ๋งอิ๋ง ซ้ำนี่ก็อ้างพี่อ้างน้อง เขาท่วงกูหมดบ้าน กูก็ยังบ่ปากพ่อคอม เขาท่วงจะว่าจังได๋ อ้าว นี่กูย่างออกไปหน้าโรงเรียน ร้านตามสั่งอยู่ต้นหน้านี่ เลย อบต. ไปจังหน่อย แล้วเจ้าหนูท่วงกูว่า ป๊าด เจ้ลุย โตมาปีนี้เจ้ามางามคือแอน อรดีแท้ เอ้ย เว้าหยังก็เกรงใจบอยนะ โอ้ย จะมาบ่อยตัวกันบ่อย รุ่นนี้แอนปานะคะ แบ่งกันเลยน้องเพชรน้องพลอยอะ มึงเอาไปเลยน้องขี้กลัว บอยอยู่กูเบิ่งแล้ว บอยหยัง บอยอุบล เอาพวกพันหมดเลย ขายน้ำเชื่อมโดยตรง ดี หลอดเท่าไหร่ล่ะ ลำเอามา ลำจังได๋ เขาจะทด 2 นาทีอยู่ ลำที่ไผที่มันมีนางเอก เอาต่อไปหมอลำซิ่งลำจ้า โลไง ขอโทษ โอ้ย สอย พี่น้องฟังสอย นกกิ๊บแยกขาแหยงลอยหอย เอาหัวเจอ สิมาลาบชูคอเมื่อกี้จะนกจีเฟี้ยงอะ เอาลำซะบัดนี้อีเปียกมึงเลย ไปลำอยู่กับซองดาวมือพุ่นหรอก ฟ้าไปใช้ประเด็นให้โลดดิ พอนะเอ้ย มึงสิบ่พอนะเอ้ย แม่มึงไหนก็พอ มึงก็บ่ทันได้หาวใส่ไม้อยู่ สูบจังเดียวอีปอบเนี่ย อีบ่ลำซิ่งนิสัยบ่ลานพูน เอาไปยังคือบ่ลานพูน มีสิทธิ์หยังมาสูบลูกอีหล่าข่อย เอ้า ข่อยเบิ่งมึงเขาบ่ได้สูบจักวิด บ่สูบลูกข่อยสิล้มบ่ เอาเขาตีนยัน โอ้ย พ่อ เขาตีนยันล่ะ อีปอบมึงก็เสแสร้ง เขาอย่างจะคอยนี่ก็ล้มไวๆ ล้มลงความรู้ดูดซ่วมความที่สนอง เพราะว่าเนาะ เวลาลูกเจ้าล้มปั๊บลงไป เจ้าก็บ่ไม้สงวนลูกเจ้าจังหน่อยเนาะ อีหยังไม้สงวน พยุง เอาจังซี่ซะ เอาจังได๋ เขาย่านมันผิดกัน เดี๋ยวงานข่อยสิห้าง เอาตอนเรียกครูซะ เอาเรียกครูเลย เขาอยากเห็นว่าสั่งเนาะ รจนาเอ้ย เพคะ พ่อนี่พินิจพิจารณาเบิ่งแล้ว หาผู้ใดมาให้มึงก็บ่มัก มื้อนี้พ่อสิตัดสินให้ อะไรรถอยู่คอมึงให้มึงอธิษฐานเลย เดี๋ยวสะก่อน ไม่หยังอะไรรถ พวงมาลัย อธิษฐานบนบานศาลกล่าวต่อสิ่งศักดิ์สิทธิ์ เทวดาฟ้าดินจงมาเป็นสักขีพยาน เออ มึงอธิษฐานแล้วก็โยนพวงมาลัยไป อย่าไป อย่าไป ไป ไป มึงอธิษฐานแล้ว มึงก็โยนรถไฟไป ว้าย พวงมาลัย เออ โยนพวงมาลัยไป พวงมาลัยตกในมือผู้ใด ผู้นั้นคือผู้ที่มาเซิงมึง เอาเลยได้เรียก เอาเลยลูก ตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะ ไปสา พี่หมอแคนอย่าฟ้าวไป ดึงเสียกจอง ไปเสี่ยงพวงมาลัยซะก่อน เกิดพวงมาลัยพวงนี้โยนไปถืกคอผู้ใด ผู้นั้นได้ฉันไปเป็นเมียค่ะ ฮะ คันพวงมาลัยถืกคล้องคอเจ้า เจ้าสิได้ข่อยไปเป็นเมีย ไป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  เออ มาเงาะปลอมตัวมาเป็นหมอแคน มันเป็นใบ้ เออ เอ๊ะ เออ เออ แปลขนาดรถ มันว่าคันพวงมาลัยไปถึงคอมัน เออ มันสิได้ข่อยไปสีฟรีๆ วันเดียวทางสี่ละ นี่เขาแปลตรงกัน รุ่นได้ของฟรีมากแต่ดอกมึงอ่ะ เออเอาปากก็ปากปากเลย มันเกือกเหอะ เออเกือกเหอะ เออ เออ แม่นหยังน้ออีก แปลฟังนะแม่นหยังคือนี่นี่นี่พวกพวกแปลให้มันถืกกันมึงอะให้หาพ่อมึงบ่ โอ้โห เอา เอาดอกข่อยนั่น เออ คันมันสิเอาข่อยมันไปขอบีบข้าวปุ้นฮ้อนกินจั่งสิดีกว่า มันเห็นสิเส้นมันเหนียวนุ่ม อ่ะขี้ตามึงบ่ต้องไปสนอกสนใจมัน บ่มีวาสนาได้เป็นเขยพญา เอาพี่น้องนะ ยอดเลยฮึบ โอ้ย แม่มึงละโยนบ่มีบ้านมีทรง บ่มีศิลปะในการโยน หลังๆ จังซี่ โยนบ่เร็ว ย่านมันถืกหัวรถไฟ กูขี้คร้านแล่นนำไปเซิงรถไฟ โอ้ย ไปเซิงแม่ต้องไปจอดหนองคายทนทางมันไปทางนั้น อ้าว บ่มีผู้ใดโยนมาเย้ย เสด็จพี่ลุย เสด็จพี่แม่มึงบอก เอ้า นี่แม่พวงมาลัยอยู่กับเจ้าแม่ เอ้า ให้อธิษฐานแล้วว่าพวงมาลัยอยู่กับเฮ้ย มันเนี่ยเอาฉันไปเซิงค่ะ พร้อมเซิงค่ะ มาก่อนนี่เสด็จพี่ลุย จะปฏิเสธ เอาถือไว้จะเข้า แล้วก็สูสิคุยกันเอาบัดนี้ เสด็จพี่ อบต. เพคะ ไผ เอากะเสด็จพี่ผัวของนางนี่เด้ ว้า กูสิเล็บจกจามึงแล้ว กูเห็นว่ากูจังซี่ กูก็เรียกมึงเด้อ เสด็จพี่บ่เข้าใจนะเพคะ อันพวงมาลัยพวงนี้องค์หญิงได้อธิษฐานแล้วว่าคันตกถึงมือผู้ใดผู้นั้นต้องได้เป็นผัวของรจนาเพคะ นี่ชื่อว่ารจนา เพคะ กูบอกไม่หรือมึงหนักว่ามันรถซาเล้ง องค์หญิงนี่นี่เพคะ องค์หญิง เพคะ โอ้ย เอา เอาก็เอากันไป เอาติที่รัก เอา เอา เอาก็ที่รัก ใครก็สักเว้าอยู่ ไอ้ก่อนดอกคอมึง กูว่าพ่อไผ พอแทนตัวเองนี่แหมเธอ นี่ว่ามันด่าพ่อกูที่เจ๊ไปอยู่เนี่ย ผัวจะมันหายเนาะ ไปไปมามามา ไป แน่แน่อย่าพาไป พ่อตกลงเป็นคู่ผัวตัวเมียแล้วมันจะย่างหนีปัญหาสันติ ฟังกูสั่งกูสอนก่อน ฟังกฎกติกามารยาทของการอยู่เป็นผัวเมียกันก่อน ผัวเมียนี่กูมึงอย่าได้ว่า มีแต่ข่อยและเจ้าจะขอพ่อมือมึงตายเข้าใจบ่ การบ้านการเฮือนทุกสิ่งทุกอย่างเป็นหน้าที่ของมึง ซักผ้าหุงข้าวถูบ้านล้างถ้วยล้างจานเช็ดถูปัดกวาดเป็นหน้าที่ของมึง ตื่นเช้านึ่งข้าวก่อไฟให้กูกิน เวลากูปากกูสั่งกูสอนอย่าเถียง อย่ามองหน้ากู ก้มฟังแล้วรับผิดชอบอย่างเดียว เข้าใจบ่ เพราะว่ากูคือเมียมึง บ่แม่นแม่มึง แม่มึงน่ะเลี้ยงมาฮอดมื้อใหญ่ พี่ผู้เลี้ยงมาฮอดมื้อตายกูพี่ อย่าสลอจัดการ เอ้า กูคือจังมาทันได้กันกับมึงอยู่นี่ ข่อยซ้อมไว้ ว้า มึงสิซ้อมขุนตาแลอยู่ กับแรงใจครับ เสียงปรบมือสักครั้งให้กับทีมงานตัดผมบัดแทนสิ่ง เขาบอกน้ำชาดูหลอดออกไปเป็นเขาบอกบอกบอกควร อย่าถืออย่าซ่าปากหอยปากปูน้องแม่เนาะ ประกาศนะครับ พี่น้องผู้เอาขวดเข้ามาขอเป็นขวดพลาสติกเด้อ เครื่องดื่มเนาะที่นำเข้ามาให้เปลี่ยนเป็นขวดพลาสติกด้วยนะครับ จากฝ่ายดูแลความสะดวกเรียบร้อย แจ้งทุกท่านทุกคนนั่นล่ะเนาะ ปฐมบันเทิงศิลป์หมอลำเมืองขอนแก่นลูกหลาน องค์พระธาตุขามแก่นลูกหลานพี่น้อง เราสืบสานศิลปะวัฒนธรรมประเพณีของพี่น้องทุกๆจังหวัด มื้อนี้พาพี่น้องไปนครพนม ไปเบิ่งประเพณีไหลเรือไฟของพี่น้องเมืองนคร นครพนมประเพณีอันยิ่งใหญ่ ไหลเรือไฟสองฟากฝั่งลำน้ำโขง น้อมบูชาแม่คงคาด้วยม่านโขง ลำน้ำโขงได้หล่อเลี้ยงเคียงข้างเรา พร้อมพระธาตุพนมตั้งตระหง่าน อยู่คู่บ้านเมืองนครหลายสมัย น้อมบูชาเพื่อยึดเหนี่ยวในดวงใจ หนุ่มสาวได้มีคำมั่นในสัญญา พี่น้องเอ้ย จ๋าละในวัดบ้าน ประเพณีสำคัญทางอีสานเนาะ คำว่าเพิ่นมาไหลเรือไฟไต่ปฏิภูมิแจ้งบูชาน้องคนเฒ่า ลำน้ำของบอนคนของคือไหลต่อเวียนหาย ชาวพลาอีสานเฮาสืบสานว่านว่า บ่าวสาวใดมีสัญญามั่นแก่น คือความฮักผูกมั่นสัมพันธ์เกี่ยวดอง พรหมลิขิตขีดออก ได้ผูกมิตรไมตรี เอาวารีเป็นพยานกล่าวขานเห็นแก่ ตกยามแลงมายืนเฝ้าเคยเหงาใจก็ได้ตัว เปรียบคือเฮาเอาโอของมัดใจผูกไว้ บ่มีใดว่าสิลืมพี่น้องเอ๋ย ร่วมสืบสานงานประเพณีไหลเรือไฟของพี่น้องเมืองนาคร โดยพระเอกหนุ่มอารมณ์ดีอาร์ตี้ธนาทิพย์ และหลานสาวหลวงพ่อพระใสเมืองบ้างไฟนาคา นางเอกสาวยูริพรทิตา ออกพรรษาพระเจ้า สองคนเฮาเคยเว้าต่อ ความฮักก็เกิดขึ้น บ่มีได้หลาย มองเห็นฟ้ามืดครึ้ม แต่อ้ายตื่นคะนิง คำสัญญาเคยจาอยู่ฟังโอ้ แต่คราวนั้น องค์พระธาตุพนม เป็นพยานสัจจะตั้ง อ้ายกับนางให้มั่นเพียง อย่าได้คอยเงี่ยงหลง ลงน้ำแม่นาที ไหลเรือไฟปีนี้ น้องกับพี่ได้มาเห็น เป็นย้อนผลพลาบุญ ได้ร่วมกัน